臺中東勢桃腰婆山下係大埔腔个重要生活區。東勢國小2025年推出一條全校共下創作，用客話寫个新校歌。同學校个生態池、圖書館同運動坪這兜日常場景寫入歌曲肚。細人經常緊學著客話，乜在熟事个校園肚尋轉同家鄉个連結。這條歌不只記錄地方，乜係語言當今新个起腳點。 朝晨个東勢國小，禮堂傳出學生仔吱吱个歌聲，佢兜緊唱緊跈等節奏停動，山城新个一日，在新校歌个歌聲肚開始了。旋律當簡單，節奏輕快，歌聲同歸隻校園牽結起來。這條腰婆山下个細人仔，知著有地方个特色，歌詞對語言、景色到細人仔个欣賞，做盡係對校園裡肚个風景來个。 像一首𫣆大埔腔自家做出來个校歌。這首歌呢，代表著𫣆東勢國小環境，也係講細人搞个事情。下課時節，然後走去哪位搞，有麼个共同个回憶哈，共同个回憶對他們來說，對佢來講，係當心酸个事情。𠊎希望佢大漢了吼，使得講，看著想著這條歌，都想著佢以前在學校做麼个事情。 𠊎細漢𠊎乜讀過東勢國小、東勢國中啊。啊，𠊎等該時个校歌，𠊎等乜想都無想愛唱啊。這係時代無共樣，這滿个細學一生落來就讀K-pop咧啊，哪有寫以前該種校歌，佢等煞會有興趣。𠊎想講，寫校歌毋係寫分𠊎自家个，係寫分這兜小朋友，寫分這个學校个，盡少這兜學生對這个歌曲愛有興趣嘛。吼，所以佢等聽起來，感覺到現代活潑有力，恁樣就好咧。 這半年來，校方同全校个學生仔，紹對學校个印象還有記憶，同親屬个畫面整理做文字，正由音樂人劉少奇譜曲、編曲，一字一句都係細人个觀察。 四個問題問學生，對學校个印象最深刻个所在，最喜歡在學校進行什麼活動，然後最喜歡上什麼課，就是大概像這種問題，大概會有四個，然後小朋友就會上網去回答。我們用Google表單的方式，然後他們會回答，然後收集回來以後，我們會匯總。 這都係小朋友讀个，佢等寫佢等對於學校，哦，佢等去到學校个地方，只有生態池啊，只有麼个合照教室啊，東勢國小對𠊎該時，𠊎讀國小時，音樂班就當有名个，係，佢等有音樂班个傳統，所以佢等有當多合照教室啊，還有以前可能沒有體育班啊，所以佢等會寫講該大操場打球啦，也禮堂底背打球啊，這兜，總係佢等个印象當中个事情。 對有百年歷史个東勢國小來講，新校歌毋係單純換過定定，顛倒係細人仔用自家个方式重新來認識家鄉。歌聲肚有地方个故事，再同時代爭差定定个銜接，大聲唱出自家个歌仔。 我覺得我們的校歌很好聽，因為我們的校歌，它的節奏很輕快。 這首歌很好聽，很洗腦。校歌裡面的歌詞有：鳶嘴山下的小孩，腰婆嘴下快樂唱歌，山城職工傳百年，快樂學習東勢國小盡強。 歌詞裡肚寫著个生態池，係細人仔當熟个講頭。恬靜恬靜个水塘脣，佢兜就在這觀察生物，相互討論看著麼个。 你看到了什麼東西？好，那你還看到了什麼東西？ 細人仔輒輒來生態池搞，唱到這歌詞該下仔，佢兜當自然就會想著平常觀察著个細魚仔、草坪，還過水塘脣个風景。 我在生態池看到蝌蚪，還有魚跟荷葉， 還有泥沙， 還有石頭。裡背肚个歌詞有膨尾鼠，膨尾鼠，𫣆學校滿哪都看得著，吼，係𫣆係大雪山有名个動物，係。啊，歌詞裡面嘛有𫣆个生態池，吼，𫣆个水塘，嘛有𫣆个大操場、大操場，吼，細人盡好在該項踢球嘛好啦，走相逐嘛好啊。 另外一段歌詞講到圖書館，細人仔在這看圖畫書、聽講古，這搭仔係佢兜做得放輕鬆个所在。 圖書館的課我才會來。如果比較喜歡的話是小妖怪。 我們小朋友其實多數真的都還蠻喜歡閱讀的，加上他們看到圖書館就是很新，你跟他們比較高年級的小朋友知道舊式的圖書館不太吸引人，所以這個造型，然後讓他們覺得說在這裡真的很舒服。那小朋友會互相介紹說，欸，哪邊有那個很好看的書，在哪一區，他們會搶著要借閱。 這兜場景毋係為著校歌特別設計出來个，係學校本底个樣仔。 因為第一係𫣆自家个話嘛，客話嘛。第二吼，該作曲个老師劉少奇老師，佢有注意著，這滿細人愛較活潑，所以佢有帶著搖滾，rock，啊佢嘛有帶著K-pop，所以使得唱，閣使得跳，所以細人當然當歡喜啊。 歌詞肚个生態池、運動坪、圖書館，還過禮堂，都係細人仔日日會經過个所在。認真當熟，佢兜在唱歌仔个時節，當自然就會愐著校園个畫面。 細人仔跳差毋多就細妹人仔跳，還係聽女跳就使得咧，女調，係。啊，女調乜有分啊，普通个還有專業个啊。當然聽普通个跳啊，專業个較高啦。 搭幫校歌來學語言，細人仔毋使去硬背，毋使去記，只愛跈等唱，生活裡肚就會加兜仔客語。學講客毋係落去教室正開始，係對逐日个行踏還過想像，定定仔講轉來。 食飽吂？愛食麼个？食飽吂？來食啥个？ 音樂教室裡肚，細人仔跈等節奏輕鬆唱出來，唱个單單係生活裡肚用得著个語詞。這隻旋律分客話加當好記，細人仔毋多知毋多知仔，就熟似大埔腔咧。 東勢國小个學生吼，大部分總係本地个客人吼。原則上一個班吼，大概四五個以上係本地个客人，吼，大部分啊。所以𠊎學校上課吼，都有先讓學生去選吼，然後客話啦，也學老話，也其他原住民个話，吼，先讓學生去讀嘛，啊，然後一年生到六年生，哦，都必須固定落來，吼，你學客話，一年生到六年生總愛學客話，吼，東勢國小个課程係恁呢。因為逐禮拜有一節課係對本土語嘛，吼。 毋過無在校園，講客个環境就少加當多。細人仔轉到屋下裡肚，輒輒講个係華語，較少講客。無所在好講仔，客語就變到緊來緊毋熟咧。 東勢吼，一半以上全係客人啊，大埔客。啊，毋過實在講，這滿阿爸阿姆嘛老輩食頭路，所以佢講客个機會當少。看著細人个機會都講當少啦，莫講同細人講客。啊，屋下个老人家，敢若可能喊細人講去食飯、去洗身，嘛真少有這較有意義个對話。所以實在講，真難啊，因為細人有用著，佢也會想愛學。啊無，厥家長一定喊佢背英文單字。 學校肚項恁多語言，逐種都希望會分人聽著。細人仔學語言个時間有限透，無可能項項就學著，也係語言教育堵著盡現實个問題。乜因為恁呢，學校就去尋還較適當、還較做得相熟个做法。 𠊎學校有700外个細人，吼。選課這件事情最主要呢是家長會為孩子選擇的，所以我們大部分的家長，大部分的細人都係𫣆東勢个客家子弟。那六成七的小朋友的父母都會希望他能夠學習在地的語言，所以就會幫跟孩子討論過之後，也會選擇客家語。 𠊎在屋下會同阿爹阿奶打嘴鼓，佢等聽著當歡喜。 故所學校帶等細人仔，用輕鬆个方式學客話，搭幫唱唱跳跳還過辦活動。語言毋單淨在課堂肚項學定定，在校園个逐隻角頭都聽得著。 鳶嘴山下的小孩，很好聽哦。 當多細人仔係頭一擺行進錄音室，戴等耳機，面對麥克，佢兜唱到當熱血。 行過个921，這下東勢國小這棟建築物呢，係過後再過重建起來个。企在這歷史恁久个百年國小裡肚，聽著細人仔唱个逐句歌詞，裡背肚都有濃濃个在地東勢特色。搭幫這條新个校歌，毋單淨係一條創作定定，還過係校方、製作單位用這種方式帶細人仔實際來感受在地文化。 這下个東勢國小畢業个學生啦吼。該三四年前呢，學校个這種个，因為堵著地動嘛，所以對頭路去過吼，慈濟援建以後都無共樣，然後學校个佈置、學校个校園个各種个環境哦，完全無共樣啊！地動前摎地動後，總無共樣啊。 921之前，這個學校其實它是一個比較有歷史、比較日式的一個建築模式哦。但是921地震以後，事實上在慈濟基金會重建以後，事實上它的風格確實已經不一樣。那透過這個校歌以後，我想整個學校的活力哦，都透過這個校歌來去讓它更有精力。 在校園裡肚就看得著鷂婆水，佢同在地人共下成長，這下乜對歌詞同細人仔共下來認識生活个野風所在。山在歌仔裡肚聽著个，乜成為細人仔心肝頭肚盡直接个記憶。 因為佢造型當特殊啦，吼，因為恁呢，今晡日因為雲忒多，在雲忒个山片个時比分看，佢都像一個鷂婆，老鷹的嘴，尖尖，尖尖个，當明顯啊。所以人講鷂婆水，國語是說鳶嘴山。 歌詞肚个場景、錄音室个聲，有个細人仔都分語言毋單淨係課本肚項个內容，係生活裡肚實際看得著、聽得著、感受得著个一部分。 剛開始聽著這歌个時陣，跟以前的校歌完全那個曲風完全都不一樣，變得當活潑，然後當動感這樣。然後小朋友聽著都會朗朗上口，就會想要跟著唱。然後後來我們就是在我們早上的時間的晨光打掃的時間，我們就會固定放歌曲，然後中午跟放學時間也會放歌曲。所以我們現在小朋友這耳濡目染，他們也很喜歡唱。 校友轉到母校个時節講，學校因為地動重新起過，無共樣了。毋過唱到鷂婆水个時節，該種當熟个感覺又走出來了。 我很高興呢，我是東勢國小的校友。啊，𠊎屋下在這東勢國小的附近，逐日開門，𠊎都使得看到鷂婆山，當漂亮的山形在我的後面。然後呢，每天看到鳶嘴山，心情都會很好。 頭擺𠊎个操場頭，操場，吼，學生頭，𠊎頭會尞，這滿操場改做頭前去嘛，吼。那往擺無恁靚个圖書館啊，往擺校園無恁靚啦，吼。往擺𠊎讀書个時，一個班五六十個學生，吼，一個年生10外個班，過這滿都因為少子化了嘛，所以一個班都是20人個啦，然後一個年生六班五班个咧，吼。 在東勢，客話對當多細人仔來講，已經生疏了。毋過搭幫唱歌仔還過這兜活動，加添在生活肚項出現个機會。細人仔定定仔開始講，語言就在心肝肚，拔芽綻筍，恬恬仔壯旺起來。